온도가 어느 정도 따뜻하게 데워졌다라고 가정을 하고 바로 여기 바닥에 한 10cm로 이렇게 그 하면 나무 속 안에는 항상 신문지 같은 거를 넣어놔야 되겠네요. 그러니까 그 식문지든 착화제든 네. 벽난로에 불을 좀 옮겨 붙일 수 있게 불이 좀 이렇게 불꽃이 만들어지는 그런 거를 만들어 같이 준비를 해주시면 갈 거예요. 이렇게 대리로 약간 테두리를 이런 식 테두리를 만든다고. 가성비하고는 약간 쩔어. 독일의 하세라는 회사예요. 독일의 핫세. 아까 보셨던 저 블랙 컬러의 제품 있잖아요. 이렇게 예. 스탠드도 있는 그 제품의 이 돌 버전. 예, 돌 자연석 버전이라고 보시면 되고 아까 보셨던 블랙 에디션 같은 경우 다비드 블랙 에디션이라는 모델인데 예. 그 모델은 495만 원, 그 제품은 735만 원, 한 240만 원 정도의 비용 처리가 발생합니다. 이게 돌 때문에 그런 거죠? 똑같은 가격에 이게 이제 소스톤이라 해서 열에 안 깨지는. 예. 근데 일반적으로 벽난로가 거실 기준의 30평 이상의 난방력을 가지고 있어서 크게 난방 평수에는 이렇게 영향을 안 받으셔도 되시고 그래서 뭐 장작이 연소하다가 실내 온도가 일정 온도로 상승하면 그때는 이제 캠퍼 닫아놓고 쓰시면 됩니다. 불꽃의 크기가 줄어들면서 천천히 연소를 하게 되는 거예요. 저기 막 그을리는 뭐 그 모습이 희지 같아, 희지. 예. 이게 이제 불꽃 조절 그림처럼 나오는. 이 댐퍼 조절하는 양에 따라서 섬세하게 조절이 되는데 되게 실제 멋있다. 3중구조 제품이 이런 디테일이 굉장히 뛰어나고 주물 벽난로는 조금 이 자연 형태의 불꽃이라고 보시면 돼요. 예. 보통 이제 첫 번째 투입된 장작은 금방 사그라들어요. 이렇게 장작이 많이 사그라들고 요거보다 좀 더 사그라들었을 때 추가 장작을 넣어 놓으시면 그때부터는 발열을 시작하고 이런 모델들이 표면의 온도가 화상을 입지 않을 정도의 온도까지 올라가는 제품이고 유리에서 나오는 복사열은 지금 현재는 310도. 300도. 와. 예, 근데 이게 추결이 완성되면 400도 이상의 열을 내뿜는다고 보시면 됩니다. 이거는 그럼 제가 그냥 이 밑에서 그냥 여기서 바로 다 요 하단에 재활이통이 있어요. 재활이통을 빼서 청소해 주시면 되시고 장작의 발열량보다는 이제 좀 눈으로 즐기는 난로에 가까워서 네, 그러네요. 네. 멋있네 이거. 난 이거다. 우리는 손주 때문에 위험해서 안 돼. 이 밑으로 막 들어갈 것 같아 걔가 아주 어려가지고. 애들 별짓 다 하니까. 네. 이쁘다, 요거. 느낌이 들지 않아요? 아, 와, 이것도 이쁘다. 근데 이거는 제가 바깥으로 날리겠다. 그래서 이 보통은 야외 카페 로비나 이런 데 바닥이 타일로 막아놓은 공간 이런 데다가 안 설치가 집안에다가 이런 거 하는 사람도 있어요? 지금까지 집안에, 집 거실에? 안에 만약에 거실 평수가 30평 이상이신 그 주택에서는 설치한 사례는 있습니다. 있어요? 네. 네네. 이게 이제 일반 그거에 좀 큰 버전이네. 예, 요거는 이제 덴마크 로투스라는 회사의 제품인데 기본적으로 천정부가 높으시니까 이렇게 좀 제품 크기도 큰 제품도 잘 어울리실 거예요. 이게 너무 낮은 제품들을 선택하시면 연통의 길이만 너무 길고 난로는 좀 작다 보니까 비율이 좀 깨지니까 요것도 나쁘지 네, 요런 않은데. 이제 높이가 비슷한데 좀 1500 예. 정도 되는 약간 웅장한. 예. 아까 그거보다 좀 크죠? 더 이게? 큽니다. 예, 좀 많이 큰 편이에요. 요것도 나쁘지 않은데. 이거는 5분 5분 기능. 예, 음식을 조리해서 여기도 이렇게 넣으면 물이 끓나요? 물이 끓진 않아요. 이 오븐 이것 자체이기 때문에. 때문에 예, 분리이 돼버려가지고 물이 끓진 않는데 데워서 한 70도 정도까지는 물에 고온 올라가요. 정도는 항상 되는 유지를 네네. 시켜줬으니까. 저쪽에는 그 화벽이 지금 세라믹으로 돼 있는 거예요? 저게 이제 질석이라고 하는 소재의 내화벽돌입니다. 질석. 예, 이거는 얼마나요? 이 제품은 700. 어디 제품이지 이게? 나라는? 체코의 아리아. 뒤에가 설치하기가 좋네. 뒤에가 벽면에다가 약간 뒤에가 일자.
이것도 3중 구조인 거죠? 맞습니다. 예, 삼중구조. 저 안에 그에서 설명해 주신 거에는 이게 어떤 거죠? 아, 안에 모델과는 좀 다른 모델이죠. 예, 이 모델 같은 모델이 아닙니다. 네. 그건 그거야. 아 저쪽 거. 그 옆에 거는 그 옆에 있는 모델이 이제 저 바로 옆에 있는 이 제품이랑 같은 모델.